입술이 잘 지어질 만한 상황은 또 뭐가 있을까요? 또 뭐가 있나? 지금 이 안 닦아요. 아침에 나올 때 빼고. 이게 지금 착색되어 있어요. 아 정말. 잠깐 이 닦고 갈게요. 어떻게 되는지 좀 궁금하긴 하네요. 살짝 물을 묻히고. 이모야 너무 물이 차. 이것이요. 예뻐요. 아 놀랍도록 그대로인데. 이거는 진짜. 입술이 아예 문신이 된 거야. 혹시 물에 닿아가지고 다 지워지는 건 아닌지. 걱정을 했었는데. 그런 걱정이 무색하게. 놀랍도록 그대로인 건. 여전히 러블리하죠. 러블리함은 물에 씻기지 않아요. 비버리일즈는 진짜 러블리한 색이었던 것 같아요. 역시나 잘 지워지진 않고. 롱 래스팅. 이름값 하는. 비버리일즈까지 밟아왔어요. teasing. 록듀